Hey guys, I am Usha from CNS TV and welcome to one more episode of Instant Chutney. ఈ రోజు నేను మీతో షేర్ చేసుకుంటున్న రెసిపీ గోంగూర పచ్చడి which is rich in iron, పొటాషియం, సి విటమిన్ అండ్ బి కాంప్లెక్స్. యూజువల్లీ మనకి తెలిసిందే లేడీస్ లో ఆఫ్టర్ సర్టన్ ఏజ్ ఐరన్ డెఫిషియన్సీస్ అనేవి వస్తూ ఉంటాయి. సో ఇన్స్టెడ్ ఆఫ్ గోయింగ్ ఫర్ పిల్స్ న్యాచురల్ గానే మనం ఇలాంటి ఫుడ్ తీసుకున్నామంటే ఐరన్ డెఫిషియన్సీస్ అనేవి చాలా వరకు తగ్గించుకోవచ్చు. సో ఈ రోజు నేను మీకు మినిమం ఇంగ్రీడియంట్స్ వాడుతూ గోంగూర పచ్చడి చూపిస్తాను. అండ్ ఇది మనం 1 or 2 months వరకు ఫ్రిడ్జ్ లో స్టోర్ చేసి ఉంచుకోవచ్చు. సో ప్రాసెస్ చూద్దామా. ఫస్ట్ ఇక్కడ నేను గోంగూర పెద్ద కట్టెలు అండి 2 కట్టెలు తీసుకున్నాను. ఇలా విడిదీసుకుని క్లీన్ చేసేసి పక్కన పెట్టేసుకుందాం. అండ్ ఇప్పుడు మనకు వస్తుంది వర్షాకాలం కదా, కొంచెం జాగ్రత్త. ఎందుకంటే ఇదిగో ఆకులన్నీ క్లీన్ చేస్తుంటే ఇది సర్ప్రైజ్ గా వచ్చింది మాకు. సో దీన్ని చూసి మా పిల్లలు కాసేపు గెంతులు తర్వాత బయటపడేసాను నేను. సో ఇప్పుడు కావాల్సిన ఇంగ్రీడియంట్స్ మనం చూద్దాము. ఆవాలు 2 tablespoons, మెంతులు 1 tablespoon, అలాగే ధనియాలు 2 tablespoon. ఇక్కడ నేను కారం కోసం ఒక 15 ఎండుమిరపకాయలు తీసుకున్నానండి. అలాగే చిన్న ముక్క అల్లం. ఇప్పుడు స్టవ్ వెలిగించుకుని ఒక కడాయి పెట్టుకుందాము. ఆయిల్ కొద్దిగా వేసుకుని ఆవాలు, జీలకర్ర, ఎండుమిరపకాయలు, అల్లం, ధనియాలు ఇవన్నీ వేసి కొద్దిగా ఫ్రై చేసేసుకుందాం. కొద్దిగా రెడ్గా ఫ్రై అయినాక తీసి ఒక ప్లేట్లో తీసి పక్కన పెట్టేసుకుందాము. ఇప్పుడు అదే కడాయిలో గోంగూర కూడా వేసేసుకుందాం. అలాగే కొద్దిగా ఉప్పు వేసుకుని ఒక్కసారి కలిపి మూత పెట్టి వదిలేద్దాం. ఒక 10 minutes తర్వాత మళ్ళీ మూత ఓపెన్ చేసి చూద్దాము. చూసారా, కుక్ అవుతుంది కదా. సో వాటర్ మొత్తం వచ్చేసింది మనకి. ఒక్కసారి మళ్ళీ తిప్పేసుకుని మళ్ళీ మూత పెట్టి వదిలేద్దాం. ఇలా మొత్తం దగ్గరగా వచ్చేంత వరకు కుక్ చేసుకుని ఇప్పుడు ఇది కూడా ఒక ప్లేట్లో తీసి పక్కన పెట్టేసుకుందాం. ఇప్పుడు ఒక మిక్సీలో ఫస్ట్ మనం ఫ్రై చేసుకుందాం కదా ఎండుమిరపకాయలు, ధనియాలు అండ్ మెంతులు ఇవన్నీ. సో ఆ మిక్చర్ ఫస్ట్ వేసి ఒక్కసారి గ్రైండ్ చేసుకుందాము. ఇప్పుడు ఇందులో వెల్లుల్లిపాయలు కొన్ని, కొద్దిగా 1 teaspoon ఆఫ్ జీలకర్ర, ఉప్పు అండ్ అలాగే ఒక్క నిమ్మకాయ సైజ్ అంతా చింతపండు వేసుకుని గ్రైండ్ చేసుకుందాము. చూసారు కదా, ఇలా పొడి పొడిగా వస్తుంది. ఇప్పుడు ఇందులో గోంగూర కూడా యాడ్ చేసేద్దాం. యాడ్ చేసుకుని ఇప్పుడు ఇంకొకసారి గ్రైండ్ చేసుకుందాము. చూసారు కదా, ఇలా వస్తుంది. వాటర్ మాత్రం అస్సలు వేయొద్దండి. ఇక్కడ అవసరం కూడా ఉండదు వాటర్. గోంగూరలో ఉన్న వాటరే మనకు సరిపోతుంది. సో ఇప్పుడు ఇది ఒక బౌల్లో తీసేసుకుని పోపు వేసుకుందాం. పోపు కోసం ఇక్కడ నేను ఒక చిన్న కడాయి పెట్టుకున్నానండి. మళ్ళీ ఇందులో కొద్దిగా ఆయిల్ వేసి కొద్దిగా ఎల్లుల్లిపాయలు, అలాగే ఎండుమిరపకాయలు, జీలకర్ర, మినప్పప్పు, కొద్దిగా ఇంగువ అండ్ కరివేపాకు, పసుపు ఇవన్నీ వేసి బాగా ఫ్రై చేసుకుందాము. ఫ్రై అయినాక పచ్చడిలో వేసేద్దాం. ఒకసారి అంతా బాగా కలుపుకొని కొద్దిగా చల్లగా అయినాక ఒక గ్లాస్ జార్ తీసుకుని అందులోని మొత్తం తీసి పెట్టేసుకుందాము. ఇది ఫ్రిడ్జ్లో మీరు పెట్టుకున్నారంటే ఎన్ని రోజులైనా వస్తుంది. అండ్ అప్పుడప్పుడు రైస్తో పాటు కర్రీస్తో పాటు ఇది కూడా తినొచ్చు. సో అంతేనండి, చాలా సింపుల్ కదా. మీకు కూడా నచ్చింది అనుకుంటా. తప్పకుండా మీరు కూడా ట్రై చేయండి. కామెంట్ చేయండి ఎలా వచ్చిందో అనేది. అంటిల్ మై నెక్స్ట్ వీడియో, టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్. బాయ్.